아기 올빼미 뭘까요? 저기 봐! 서커스야! 서커스 동물들도 졸려요 불을 끌까요? 아기 올빼미 아기 올빼미 귀여운 코끼리 자장 아기 올빼미 아기 올빼미 자고기 올빼미 사막 예수 아기 올빼미 아기 올빼미 아기 올빼미 아기 올빼미 아기 올바미 뼈 아기 올빼미 음 다음 영상에서 만나요. 다음 영상에서 만나요. 아기 벼룩 잘자. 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 그렇군요. 소커스 꿈을 꾸고 있나 봐요. 자, 그럼 이제 우리도 잡자리에 들 시간이에요. 자자, 자자. 불 끄는 거 잊지 마세요. 자자, 자자. 자자.